వ్యాక్సినేషన్స్ వచ్చేసి రెగ్యులర్ షెడ్యూల్ ఉందండి దానికి. ప్రీ షెడ్యూల్ ఉంది మొత్తం వెటనరీ షెడ్యూల్. ఆ ప్రకారం ఇచ్చుకుంటూ పోవాలి. కాకపోతే ఏరియాని బట్టి ఒక్కోసారి ఎఫ్ఎండి ఎక్కువ సార్లు వస్తుంటుంది. అంటే స్టాండర్డ్ షెడ్యూల్ కూడా ఉంది. ప్లస్ ఇంకొకటి లోకల్గా ఏ టైంలో డిసీజ్ వస్తుందో అది చూసుకోవాలా. దానికంటే డిసీజ్ వచ్చేదానికంటే ఒక 1.5 month బిఫోర్ వ్యాక్సిన్ ఇవ్వాలండి. గ్రేస్ పీరియడ్ వచ్చేసి 21 days ఇమ్యూనిటీ డెవలప్ అవ్వడానికి. వ్యాక్సిన్ ఇచ్చిన తర్వాత 21 days పడుతుందండి మినిమం మనకు ఇమ్యూనిటీ డెవలప్ అవ్వడానికి. అదొక్కటి ఉంటుంది మెయిన్. వ్యాక్సినేషన్ రెగ్యులర్ చేసుకోవాలా, దాంట్లో పెద్ద ఇబ్బంది ఏం లేదండి. వ్యాక్సినేషన్ కాస్ట్ కూడా చాలా తక్కువ అండి. గవర్నమెంట్ ఎయిడ్ వ్యాక్సిన్స్ అన్నీ అవైలబుల్లో ఉన్నాయండి. డీవార్మర్స్ అన్నీ అవైలబుల్. డీవార్మింగ్ వచ్చేసి కొంచెము మన యానిమల్ని బట్టి, ఇప్పుడు బ్రీడింగ్ సెటప్కి ఒకటి ఉంటుందండి. దాంట్లో మనం గ్రోయింగ్ క్రీడ్స్ ఉంటాయి. మనం బక్రీద్ పర్పస్ వెయిట్ గెయిన్ చేస్తుంటాం. దానికి మామూలు బ్రీడింగ్ సెటప్కి అయితే 2.5 months to 3 monthsకి ఒకసారి ఇది చేయాలండి, డివార్మింగ్ చేయాలా. అదే మీరు హెవీ వెయిట్ గెయిన్ ఇమీడియట్ వెయిట్ గెయిన్ చేయాలనుకుంటున్నారు, కాన్సన్ట్రేట్ దాని ఫీడ్ కూడా వేరే ఉంటుంది. అట్లాంటి వాటికి ఎవ్రీ 1 monthకి డివార్మింగ్ చేయాలి.